다시 한번 자오가 야! 무조건 자오가다 만장일치 어쩔 수 없다 어쩔 수 없네요 그러면 자오가를 한번 신명나게 불러보도록 하겠습니다 어쩔 수 없다 우리 수호씨도 점점 뻔뻔해지는 것 같아요 아주 좋은 모습이에요 물 한 모금 적시고요 자 오늘 즐거우시죠 여러분들 진짜 이제 몇 곡 남지가 않았어요 끝까지 신나게 즐겨 오늘이 끝이 아니에요 이제 시작이에요 제주 만날 거예요